너무 간단해서 5분도 안 걸리는 초간단 콩나물밥 이렇게 만들어 보세요. 그냥 먹어도 맛있고 김에 싸 먹으면 진짜 최고예요. 전자레인지용 용기에 밥 한 공기 깔고 콩나물 한 줌 올려주세요. 전자레인지에 4분 돌리는 동안 양념장 준비할게요. 고춧가루 하나, 알룰로스 반 스푼, 간장 둘, 참기름 하나, 다진 마늘 하나, 청양고추 한 개, 깨 조금 넣고 잘 섞어주세요. 그릇에 물 넣고 계란이 잠기도록 한 다음 전자레인지에 1분 30초 돌려주세요. 이제 콩나물 위에 계란 올리고 양념장 올려서 쓱쓱 비벼주면